พี่น้อง ปาด ปังอีกแล้ว ปังอีกแล้ว น้องฮักแพงวรัญญาพร สาวน้อยลำเพลินโชว์ พี่น้องเอ๋ย นางเอกหมอลำเพลินกำลังมาใหม่ โอ้ มาแรงแซงทางโค้ง โดยเฉพาะได้ลำเพลินคู่กันกับมานะเพชรบ้านแพงเนาะ อุ้ย สุดยอด ตอนนี้ออกซิงเกิลเป็นซิงเกิลแรกในชีวิตของน้องฮักแพงวรัญญาพรกับผลงานเพลง สาวหมอลำฮ้องไห้ สาวหมอลำฮ้องไห้ ฮู้บ่ ซุมเจ้าฮู้บ่ ติดอันดับ 1 มาแรงของ YouTube บ่แม่นธรรมดาของข้อยเด้อ เพิ่งปล่อยไปวันที่ 1 สิงหาคม อันเราก็ไปขอพรจากหัวหน้าโจเนาะ ขอพรว่ามื้อนี้อีหล่าสิปล่อยเพลงสาวหมอลำฮ้องไห้ มาขอพรจากพ่อแหน่ว่าซั่น พ่อก็อวยพรให้ ให้สมมุ่งมาดดังปรารถนา ให้เฮงๆ ให้ปังๆ ให้ดังๆ ให้ติดหนึ่ง ให้ได้หลายๆ ล้านวิว แล้วก็อวยพรไปหัวหน้าโจก็ได้ พี่น้องเอ๋ย หลังจากนั้นปล่อยไป 3 ชั่วโมง สาวหมอลำฮ้องไห้ก็ติดอันดับที่ 29 ตอนแรกติดอันดับ 29 ก่อน พี่น้องเอ๋ย หน่อยบ่ทันโดน โดดมาเป็นอันดับที่ 15 สาวหมอลำฮ้องไห้ โดยฮักแพงวรัญญาพร อีกหน่อยหนึ่งติดเป็นอันดับ 3 พี่น้องเอ๋ย กระโดดอย่างมาแรง เอฟซีสาวน้อยเขาเจ้าหลาย และที่สำคัญน้องร้องเพราะมาก ถ่ายทอดอารมณ์ได้ดีมาก ข้อยฟังแล้ว ซุมเจ้าเข้าไปฟังเด้อ แล้วก็ติดอันดับ 4 บ่จักชั่วโมงติดอันดับ 4 ในที่สุดก็ติดอันดับ 1 พี่น้องเอ๋ย ปาด บ่เป็นธรรมดา หนึ่งมาแรง รอคอยจะ 4 ปี วันนี้ทำได้แล้วนะฮักแพง ขอบคุณทุกแรงเชียร์จากพ่อๆ แม่ๆ เอฟซีทุกคนด้วยจ้า สาวหมอลำฮ้องไห้ สาวหมอลำฮ้องไห้ ผลงานการแต่งปลายปากกาของอาจารย์บิ๊ก ภูมิลินทร์ เรียบเรียงเสียงประสานโดยบุญหลง มงคลพร พี่น้องเอ๋ย คุณครูดนตรีจากหมอลำเสียงอีสาน ไอ้บุญหลงเนี่ยก็เสียงอันเฮ็ดดีๆ เด้อ ลาวเฮ็ดดนตรีนะพี่น้องเอ๋ย ครูบิ๊กนี่ก็สุดยอดอยู่แล้ว ผลงานเพลงก็ม่วนเป็นตาหน่าย อันน้องฮักแพงก็ถ่ายทอดอารมณ์ได้ดี น้ำตาสาวหมอลำ ไปเป็นร้องหมอลำ ไปเป็นหมอลำ ผู้บ่าวก็มาเชียร์ ตอนแรกก็ว่าแม่นเขาเจ้าสิมาฮักมามักเฮาเนาะ เฮาก็หลงมักหลงฮักอย่างตาย บัดนี้มื้อหลังมาขึ้นไปฮ้องเพลง อ้าว หาผู้บ่าวคือบ่เห็น ผู้บ่าวคือบ่มา ผู้บ่าวคือบ่มาเชียร์คือเก่า ที่ไหนได้เขาควงมากับผู้สาวผู้อื่น ซ่างเป็นฮ้าย ซ่างมาตั๋วหลอกต้มเอาคารมมาเว้าอ่อย หวานเป็นบักน้ำอ้อย ใจส้มนางบักนาว บ่ฮักซ่างมาเว้า บ่เอาซ่างมาว่า เห็นกันเป็นตอกมัดก้า ดำนาแล้วเหยียบใส่ตม ซ่างมาติแถลงล่ม บ่มีตมพระราชมื่น ซ่างมาติพระราชลื่น เดือน 5 ทั้งฝนฟ้าแม่นบ่มีแท้ บ่ฮักจะเว้าติ ซ่างเป็นแท้ มาล่อให้กันฮักกันหงกันหลง พี่น้องเอ๋ย ซ่างมาติแถลงเว้า เอาเงามาปั้นฮูป เอาวาจามาคั้นส้ม เอาลมเป็นตองห่อ เอาแดดเป็นตอกติ้ว มัดแล้วแม่นบ่คือ ไม่ดีนะ ไม่ดีนะ มาตั๋วให้สาวหมอลำร้องไห้ พี่น้องเอ๋ย เฮ้ย ข้อยสงสารน้องฮักแพงเอาเสียเหลือเกินเลย ผู้บ่าวทางใดมันมาใจจืดใจดำคักแท้ มาตั๋วน้องฮักแพงข้อยได้ลงคอ นางเอกหมอลำเพลินกำลังมาแรงเลยนะ ทำไมมากล้าทำแบบนี้ได้ลงคอ นิสัยบ่ดี ผู้ชายแบบนี้จับตอนมันเบิดเลย มาหาตั๋วนางเอกลำเพลินข้อย ให้ปังๆ ให้ดังๆ เด้อ อีหล่ากำแพงเอ๋ย ให้ได้ 100 ล้านวิวไวๆ 200 ล้านวิวไวๆ ให้เป็นนางเอกหมอลำเพลินที่ดังกระฉูด ดังแล้วให้ดังอีก ปังแล้วให้ปังอีก พ่อใหญ่อึ่งเชียร์ เพราะว่าพ่อใหญ่อึ่งฟังแล้วม่วนอีหลี สาวหมอลำร้องไห้ 10 ฮู้บ่ส่ำเคย 10 ลูกเขยบ่ส่ำพ่อเฒ่า 10 อึ่งเว้าบ่ส่ำซุมเจ้า ฟังเอง ไปฟังเดี๋ยวนี้เลย กด YouTube เข้าไป สาวหมอลำฮ้องไห้ ม่วนเป็นตาหน่าย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ